อย่ามัวเฮ็ดแต่งานหลาย จนบ่มีเวลาพักผ่อน แบ่งเวลาเติมความสุขให้ตัวเองและคนที่เฮาฮัก สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้เฮาสิพาพี่น้องไปทางใดนะ แต่อันดับแรก ขอเติมน้ำมันก่อนเด้อจ้า คันได้แวะเติมน้ำมันแล้ว ก็ต้องได้แวะเข้ามาร้านสะดวกซื้อ มีผู้ใดเป็นคือเฮาบ่จ้าพี่น้อง ขับรถไปขับรถมา ก็สิมาพ้อร้านขายผลไม้ นางก็เลยบอกว่า จอด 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 ซื้อมังคุดจัก 3 โลแหน่นะ จัดไปเลยจ้า ขับรถไปรถมากะค่ำซะแล้วพี่น้อง หาหม่องพักก่อนจักหน่อยเด้อจ้า มื้อนี้เฮาสิพาพี่น้องไปเที่ยวทางใด รอติดตามรับชม ตามมาเลยจ้าพี่น้อง แต่ว่าคันค่ำแล้ว ข้อยก็ขอแวะเช็คอินที่พักที่เฮาจองไว้ก่อนเด้อจ้า ตรงที่เฮาพักอยู่นี่ก็สิเป็นปาลินรีสอร์ท ที่อยู่อำเภอเชียงคานจ้าพี่น้อง เอา คันได้มาฮอดแล้ว ขอรีวิวที่พักกันสักหน่อย ห้องพักก็สะอาดสะอ้าน ถือว่าใช้ได้เลยจ้าพี่น้อง สำหรับในราคานี้ แต่ห้องพักหม่องนี้ เพิ่นก็สิให้น้องหมาพักได้พร้อมเด้จ้า นี่ล่ะ นี่ล่ะ หม่องเฮามักนั่นน่ะ พอตาแตงไทยมาฮอดที่พักแล้ว เพิ่นก็ทำการเข้าห้องน้ำเป็นที่เรียบร้อยจ้าพี่น้อง จุดมุ่งหมายของเฮาในมื้อนี้ กะสิพาพี่น้องไปย่างเลาะย่างเที่ยว อยู่ถนนคนเดินเชียงคานจ้าพี่น้อง มื้อนี้ก็สิเป็นวันอาทิตย์ คนก็สิบ่ค่อยหลายปานใดเด้อจ้า ย่างไปย่างมา เฮาก็มาพ้อร้านที่เฮาตามหาแล้วจ้า เกี๊ยวซ่าไฟลุกพะนะ ร้านนี้ดังในติ๊กต็อกพุ้นเด้จ้าพี่น้อง ขนาดว่ามื้อนี้คนบ่หลาย ก็ยังได้รอคิวพุ้นเด้จ้า และแล้วช่วงที่เรารอคอยก็มาถึง เป็นใดคะพี่น้อง เป็นใด ขนาดข้อยยืนอยู่ใกล้ๆ ข้อยก็ยังตกใจ แล้วเราก็จัดมาทั้งหมด 6 ชิ้นจ้า ราคา 79 บาท เว้าแล้วเฮาก็ย่างเลาะหาของกินต่อกันเลยจ้า ย่างไปย่างมา ก็สิมีเด็กน้อยผู้หนึ่ง ค้านย่างแล้วจ้าพี่น้อง จั่งใดล่ะว่าให้เฮาอุ้มบาด มื้อนี้รถเข็นนางเฮาก็บ่ได้เอามานำ ถ้าได้อุ้มหอบกัน ย่างจนปวดแขนจั่งซี้ล่ะจ้าพี่น้อง ย่างไปย่างมา มาพ้อร้านดังในติ๊กต็อกอีกแล้วพี่น้อง มีผู้ใดฮู้จักบ่จ้า มาเชียงคานต้องได้กินเด้อันนี้ ผู้ใดมาก็มาตามหาร้านนี้ล่ะจ้าพี่น้อง ผัดไทยห่อใบบัวนะพี่น้อง เจ้าละเบิ่งแหน่ คือผัดไทย 60 ใบบัวมาห่อให้เฮา นี่ล่ะ นี่ล่ะ มันกลายเป็นเอกลักษณ์ที่ขายเจ้าของไปในตัว ใครมาเชียงคานก็ต้องมาตามหาร้านนี้จ้าพี่น้อง และอีกสิ่งหนึ่ง คนมาเชียงคานต้องได้ สิแม่นกุ้งหอยเสียบไม้จั่งซี้ล่ะจ้าพี่น้อง ว่าแล้วย่างไปย่างมา เอ้ย มาพ้อปลาร้าแม่เหรียญ ของมัก มันก็อดบ่ได้ซั่นล่ะจ้า ตำซั่วปลาครกหนึ่งแบบบ่เผ็ดเด้อแม่ค้า ข้อยเห็นตักผงนัวใส่ ข้อยละตกใจ ใส่น้อยแซ่บหลาย ใส่หลายเที่ยวกินน้ำอยู่เบิดคืน เอามามื้อนี้ เฮาก็สิจอดรถไว้ลานวัด เฮาสิกลับ เฮาก็ร่วมหยอดตู้ ทำบุญบริจาคให้วัดนำเด้อจ้าพี่น้อง ละบาดนี้ เฮามาเบิ่งกันว่าเฮาไปถนนคนเดินนั้น เฮาสิได้อิหยังมาแหน่จ้าพี่น้อง เว้าแล้ว ดูกันเลย แรกที่ขาดบ่ได้ ก็สิแม่นส้มตำคือเก่านี่ล่ะจ้าพี่น้อง แล้วก็ตามด้วยกุ้งเสียบไม้ นี่เลย นี่เลย ผัดไทยห่อใบบัวจ้า เบิ่งพร้อมกันพี่น้อง ว่าหน้าตาสิเป็นตาแซ่บปานใด ก็เป็นตาแซ่บเด้เนาะจ้าพี่น้อง เว้าแล้ว คันได้กินกับน้ำลำไยจั่งซี้ ก็สิชื่นใจคักจ้าพี่น้อง มา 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 มากินข้าวนำกันเด้อจ้าพี่น้อง ระหว่างที่เฮากินข้าวอยู่นะ เฮาก็ทั้งกินทั้งเว้ากันไป มื้ออื่นเฮาสิไปเที่ยวไส เจ้าของอยากไปหยัง ก็เลยตกลงกันว่า กินข้าวแล้วก็ไปนอน มื้ออื่นเช้าตื่นขึ้นมา ก็จั่งว่ากันใหม่ มันก็คิดบ่ออกนะนะพี่น้อง อย่าลืมมาติดตาม EP 2 มื้ออื่นเฮาสิไปเที่ยวไสกันแหน่เด้อจ้า